శిరీష్ గారితో మీది లవ్ మ్యారేజ్ అండి? లేదండి, ఇట్ వాజ్ అన్ అరేంజ్డ్ మ్యారేజ్. సో యాక్చువల్గా వాళ్ళు కూడా ఏంటంటే నరసరాజు గారు హౌస్ మా హౌస్కి ఒక కార్లో వెళ్తే మా 10-15 minutes. సో అనుకోకుండా మా నరసరాజు గారు డాటర్ కవిత గారు నాకు పరిచయం, అంటే ప్రొడక్షన్ చేద్దామని చెప్పి వచ్చారు. తర్వాత అలా అలా ఫ్యామిలీ ఫ్రెండ్స్ అయిపోయాం. ప్రొడక్షన్ బాగా లేట్ అయింది, సో అలా అయిపోయింది. అటు నుంచి అట్లా సడన్గా ప్రపోజల్ వచ్చేసి అట్లా పెళ్లి చేసుకున్నాను అనమాట అండి. అప్పటికే ఇన్సిడెంట్ జరిగింది కదండి, అది చాలా ముందే అండి, ముందే అయిపోయింది. బిఫోర్ వాళ్ళకి ఇవేం పట్టింపు నో దే వేర్ వెరీ బ్రాడ్ మైండెడ్ అండి. ఓకే. అండ్ వాళ్ళకి అందరికీ తెలుసు అండి ఇది వాట్ హ్యాపెండ్ అనేది. ఎవ్రీబడి ఇన్ చెన్నై నోస్. ఇక్కడ యాక్చువల్లీ ఆంధ్రాలో అంటే ఆంధ్ర కానీ తెలంగాణ కానీ వాళ్ళకి పూర్తిగా తెలియదు, కానీ చెన్నై వాళ్ళకి అన్నీ తెలుసు, మొత్తం సబ్జెక్ట్ తెలుసు. అది ఏమైంది, ఎందుకు అయింది అన్నీ తెలుసు. సో దే వేర్ వెరీ బ్రాడ్ మైండెడ్ అండ్ దే వర్ వెరీ హ్యాపీ అనమాట అండి. ఏం లేదనమాట అండి. ఓకే, మీకు వారసుడిగా ఉండాలని అనిపించలేదు సార్? వారసుడు కావాలని అనిపించలా ఒక పాపతోనే? అంటే నేను యాక్చువల్గా అలాంటి ఏం ప్లానింగ్ ఏం చేయలేదండి. డెస్టినీ ఉంటే నా దృష్టిలో తలరాతు అది మనిషిని ఎక్కడ తీసుకెళ్లాలో తీసుకెళ్తుందండి. ఓకే, ఏదో నా వారసుడు ఉండాలి, ఏదో అట్లా కంటిన్యూ అవ్వాలని అట్లా ఏం కాదు. అలా ప్లాన్ కూడా నేను చేయలేదు. మా డాటర్ ఏంటంటే ఆవిడ ఎంఎస్సిలో హ్యూమన్ జెనెటిక్స్ దీంట్లో షీస్ గాట్ ఎ గోల్డ్ మెడల్. సో ఎడ్యుకేషన్ సైడ్లో ఎక్కువ ఆవిడకి మోజు ఉంది. సో గోల్డ్ మెడల్ వచ్చింది మణిపాల్ యూనివర్సిటీలో. సో వై షుడ్ ఐ డిస్కరేజర్? సో కంటిన్యూ చేయమా, నీకు ఎంతవరకు చదవాలో చదువు అని చెప్పి అలా ఆవిడని ప్రమోట్ చేస్తున్నాను, ఎంకరేజ్ చేస్తున్నాను. సో అంటే నాట్ దట్ సినిమా ఫీల్డ్ బ్యాడ్ అట్లనే నేను చెప్పలేదు. గుడ్ అండ్ బ్యాడ్ అన్ని ఇండస్ట్రీలో ఉన్నాయి, అన్ని జాబ్స్లో ఉన్నాయి, అన్ని ప్రొఫెషన్లో ఉన్నాయి. ఆవిడకి ఇంక్లినేషన్ లేనప్పుడు ఇంకా మనం బలవంతం చేసి తోయడం తప్పు. ఇంకో దాంట్లో ఆవిడకి వరుసగా మంచి మార్క్స్ అవన్నీ పడేటప్పుడు ఎందుకు దాన్ని ఆపడం? సో అందుకే ఐ థాట్ నో. భరతనాట్యం షీస్ వెరీ గుడ్. చాలా బాగా ఆవిడ చేస్తుంది. అండ్ హేమామాలిని అని చెప్పి హేమామాలిని చెప్పి ఆర్ని హేమామాలిని చెప్పి మొన్న చనిపోయారు ఆవిడ. ఆవిడ దగ్గర మంచి స్టూడెంట్, ఆవిడ షీ లైక్ హర్ అ లాట్ అనమాట. సో అట్లా ఆ టచ్ ఉంది, దట్ క్లాసికల్ టచ్ ఉంది. బట్ అది స్టడీస్ కోసం అది కూడా ఆవిడ పక్కన పెట్టేసి టోటల్గా స్టడీస్ మీదనే కాన్సన్ట్రేట్ చేస్తుంది అనమాట. కానీ ఒక విషయం చెప్పండి సార్, లైఫ్లో స్నేహితుల్ని గుడ్డిగా నమ్మకూడదు అనే దానికి మీ లైఫ్ను ఒక ఉదాహరణగా చెప్పుకోవచ్చా? అట్లా అని కాదండి. ఇప్పుడు మనం ఓకే ఏదైనా మనం గుడ్డిగా చేయకూడదండి. నాట్ ఓన్లీ ఫ్రెండ్షిప్ అండి, ఏదైనా సరే అవన్నీ మెచ్యూరిటీతో వస్తుందండి. ఓకే. సో చిన్న వయసులో అది తెలీదు. స్కూల్ పిల్లలకి మీరు వెళ్ళి చెప్పండి, వాళ్ళకి అర్థం కాదు. కాలేజ్ వాళ్ళకి మీరు చెప్పండి, వాళ్ళు ఆలోచిస్తారండి. సో ఇది మెచ్యూరిటీతో వస్తుందండి. దిస్ ఈజ్ అ ప్రాసెస్ ఇన్ లైఫ్ అండి. ఈరోజు ఒక ఫ్రెండ్షిపే కాదండి, ఈరోజు రిలేషన్షిప్లో కూడా అదే బిహేవియర్ ఉంది. ప్రాపర్టీ మ్యాటర్స్ కానీ ఇంకా వేరే ఏదైనా మ్యాటర్స్ కానీ బిజినెస్ మ్యాటర్స్లో కానీ వాటిలో కూడా ఏంటంటే టైమ్స్ హ్యావ్ చేంజ్, యాటిట్యూడ్ చేంజ్, మెంటల్ యాటిట్యూడ్ హ్యావ్ చేంజ్. అలా తీసుకుంటే రిలేషన్స్ కన్నా కొన్నిసార్లు ఫ్రెండ్సే సేవియర్స్గా ఉన్నారు. ఇప్పుడు నాకు నా దీంట్లో గుడ్ అండ్ బ్యాడ్ ఉన్నాయి. నాకు ఎవరైతే నాకు హెల్ప్ చేస్తారనుకున్నారో దే బ్యాక్ట్ అవుట్. ఎవరైతే హెల్ప్ నేను ఎక్స్పెక్ట్ చేయలేదో వాళ్ళు వచ్చి నాకు హెల్ప్ చేశారండి. అసలు నేను ఎక్స్పెక్ట్ చేయలే. వాళ్ళు అంత ధైర్యంగా వచ్చి నాకు పక్కనే నిలబడడం కూడా ఒక హెల్పే అండి. కరెక్ట్. ఎకానమీ ఏదో డబ్బు ఇస్తేనే ఫ్రెండ్షిప్ అని కాదండి. మనకు ఒక క్రైసిస్లో ఉన్నప్పుడు ఒక ఫ్రెండ్స్ 10 మంది వచ్చి పక్కన నుంచుంటే అది ఒక బలం అండి. ఏదో డబ్బే ఇవ్వాలి ప్రతిసారి అని అలా మనం అనుకోకూడదు. సో నాకేంటి మిక్స్డ్ నాకు ఏంటంటే ఎక్స్పీరియన్సెస్ నా లైఫ్లో జరగడంతో నాకు ఎర్లీ స్టేజ్లోనే నాకు అన్నీ కొంచెం తెలిసింది. గుడ్ బ్యాడ్. ఇప్పుడు సినిమా ఇండస్ట్రీ ఉందనుకోండి, సినిమా ఇండస్ట్రీలో ఐ విల్ సే కమర్షియల్ పీపుల్ ఆర్ దేర్, ఇట్లా సెంటిమెంట్ పీపుల్ ఆల్సో ఆర్ దేర్. ఒకప్పుడు సినిమా ఇండస్ట్రీ అంటే సినిమా ఇండియా, సినిమా స్టారా ఇలా కొందరు చెప్పేవారు అనమాట. ఇప్పుడు మీరు చూసారంటే సినిమా ఇండస్ట్రీయా అని చేంజ్ అయిపోయింది. ఎక్స్ప్రెషన్ ఇస్ చేంజ్ అండి. సో గుడ్ అండ్ బ్యాడ్ అనేది ఇప్పుడు అన్నిట్లో ఉంది. అండ్ ఇట్ ఈస్ అవర్ టైం అండి. మంచి గ్రూప్లో పడాలన్నప్పుడు మనం పడతాం, కొన్నిసార్లు బ్యాడ్ గ్రూప్లో పడాలన్నప్పుడు పడతాం. ఏజ్ ఇస్ వన్ థింగ్ టు డిసైడ్ అండి. మన ఏజ్లో కొన్నిసార్లు డిసిషన్ రాదు. అందుకే కొన్ని పెద్దవాళ్ళు ఇది మనం వినాలని చెప్పేది, పేరెంట్స్ది పెద్దవాళ్ళు వినాలని చెప్పేది. సో ఏది ఏమైనా కింద పడితేనే దెబ్బ ఏంటో తెలుస్తుంది సార్. అది చెప్తే కొన్నిసార్లు మనకు తెలియదు. అంటే అంత స్వీట్గా ఉంటారండి. అసలు వాళ్ళ ఇంటెన్షన్ అలా అంత బ్యాడా లేకపోతే వాళ్ళ టార్గెట్ అదా అని చెప్పి మనం వీ వోంట్ నో. సో దిస్ ఈజ్ లైఫ్లో ఎక్స్పీరియన్సెస్ అండి. దిస్ వీ కెనాట్ ప్రెడిక్ట్ హీస్ గుడ్ హీస్ బ్యాడ్ అని చెప్పి మనం చెప్పడానికి లేదు. అది మెచ్యూరిటీ, ఇట్ కమ్స్ విత్ మెచ్యూరిటీ, ఏజ్, టైమ్ అండ్ ఆల్ దట్. సో నాకేంటంటే నాకు అన్ని కలర్స్ నాకు తెలిసింది. కొన్ని ఏమో నాకు నిజంగా సర్ప్రైజెస్, నాకు హెల్ప్ వచ్చింది, చాలా సర్ప్రైజెస్ నాకు నేను ఎక్స్పెక్ట్ చేయలేదు.
సో ఐ ఫెల్ట్ దిస్ ఈస్ ద వరల్డ్, ఇదే ప్రపంచం. అండ్ ఇట్ వాజ్ నాకు దట్ పీరియడ్ వాజ్ ఎ వెరీ స్ట్రాంగ్ కోచింగ్ పీరియడ్ అండి. నాకు లైఫ్ ఏంటనేది అండ్ నా మనసుని చాలా గట్టి చేసింది అదే అనమాట అండి. ఒక మరణం తప్ప నాకు ఇంకా వేరే దేంతో నాకు భయం లేదు. మరణం వస్తే మనం ఆటోమేటిక్గా ఫేస్ చేయాల్సింది. అవును. సో అది టోటల్గా ఈరోజు నాకేంటంటే ఐఎమ్ నాట్ స్కేర్డ్ ఆఫ్ ఎనీథింగ్ అండి. మరణం అన్నప్పుడు అది వస్తుంది, మనం వీ కెనాట్ ఎస్కేప్. అదే వేరే రూట్లో పోవాలి తప్ప అది టార్గెట్ పెట్టిందంటే అది ఎక్కడైనా సరే, ప్రపంచంలో మనం ఎక్కడైనా సరే అది వచ్చి మనం టచ్ అవుతుంది. సో ఒక ఇది నాకు ఆ సెల్ఫ్ కాన్ఫిడెన్స్ ట్రైనింగ్. అండ్ నాకేంటంటే మనం తప్పు చేస్తే శిక్ష అనుభవించాలి, లేనప్పుడు మనం ఎందుకు భయపడాలి. దట్ కాన్ఫిడెన్స్ లెవెల్ అన్నీ నాకు ఆ టైంలో నాకు వచ్చింది. బట్ ఈచ్ పర్సన్స్ లైఫ్ ఇస్ అ డిఫరెంట్ పేజ్ అండి. ఐ కెనాట్ కంపేర్. నా లైఫ్ని నేను మీతో కంపేర్ చేయలేము, మీ లైఫ్ నాతో మీరు కంపేర్ చేయలేము. సో ఏ ఏజ్లో వస్తుంది, ఎప్పుడు వస్తుంది. కొందరికి ఏమో ఫ్యామిలీ ప్రాబ్లమ్స్ వస్తాయి, కొందరికి బిజినెస్ వస్తాయి, కెరియర్ వస్తాయి, ఇలా రకరకంగా ఉంటుందండి. బట్ ప్రతి ఒక్కరూ ఒక స్టేజ్లో ఒక ప్రాబ్లమ్ని ఫేస్ చేయాల్సిందే. ఒకవేళ నేను చేయలేదు నా లైఫ్లో ఏ లేదంటే ఈజ్ రియలీ ఆర్ షీ ఈజ్ రియలీ గ్రేట్ అండి, రియలీ గిఫ్టెడ్ అనమాట. మన అప్పుడు ఆ నలుగురు హీరోల్లో చిరంజీవి గారు, నాగార్జున గారు, వెంకటేష్ లేదండి. అప్పట్లో నేను చిరంజీవి గారు, వెంకటేష్ నాగార్జున వాళ్ళు వచ్చింది 88లో అండి. ఓకే ఓకే. మీ తర్వాత వచ్చారు. మధ్య ఫస్ట్ రామారావు గారు, నాగేశ్వరరావు గారు, కృష్ణ గారు, కృష్ణరాజు గారు, సోహన్ బాబు గారు, వీళ్ళే మెయిన్. అంటే వేరే వాళ్ళు కూడా ఉన్నారు. వాళ్ళ తర్వాత నెక్స్ట్ బ్యాచ్ నేను చిరంజీవి గారే. దాని తర్వాత చాలా టైం తర్వాత వీళ్ళు వచ్చారు. 87, 88లో వెంకటేష్, నాగార్జున వీళ్ళందరూ వచ్చారు. నాది కెరియర్ స్టార్టింగ్ వచ్చేసి 81 కదా. మరి అప్పుడు కాంపిటీషన్లో సార్ అవకాశాలు మరి అటు ఇటు అంటే కొన్ని ఏంటంటే కథలు మీ అవకాశాలు అటు చిరంజీవి గారికి వెళ్ళిపోవటం, ఈ కాంపిటీషన్ మీ మధ్య ఎప్పుడన్నా అనిపించిందా? లేదండి. అప్పుడు డైరెక్టర్ చిరంజీవి గారు మేమిద్దరే కాంపిటీషన్. అదే. సో ఇక్కడ ఒక కాంపౌండ్, అక్కడ ఒక కాంపౌండ్ ఉండేది. ఓకే. ఎక్కడ క్లాషెస్ రాలేదా? అంటే నా ప్రాజెక్ట్ మీకు వచ్చింది అట్లా ఏం లేదండి. అట్లా ఏం లేదు. ప్రొడ్యూసర్స్ కూడా వాళ్ళు ఫిక్స్ అయిపోయారండి. చిరంజీవి గారితో ఈ ప్రొడ్యూసర్స్ ఎవ్రీ ఇయర్ షూట్ చేయడం. అండ్ నేను చెప్పాను కదా, ఇంత డిలే లేదండి అప్పట్లో. అదేలేండి, చాలా ఫాస్ట్. 12 సినిమాలు. సో మెయిన్ అప్పట్లో ఏంటి, ఒక 5-6 ప్రొడ్యూసర్స్ వాళ్ళే అట్లా రొటేట్ చేసేవారు. ఇటు సైడ్లో నా సైడ్లో ఒక 5-6 మంది ఇలా రొటేట్ చేసేవారు. సో అట్లా ఉండేది. 2 గ్రూప్స్ ఉండేది. 2 గ్రూప్స్, నాతో ఒక గ్రూపు, ఆయనతో ఒక గ్రూప్ ఉండేవారు. కానీ ఒక రకంగా కొన్ని సినిమాలు చిరంజీవి గారికి రావాల్సినవి మీకు రావటం వల్ల ఆ టైంలో మీ పైన ఇది జరిగిన ఇట్లాంటి రూమర్స్ కావడానికి మెయిన్ రీజన్ ఇదే అయ్యి ఉంటుంది. లేదంటే చిరంజీవి గారికి అలాంటి సినిమా ఏదన్నా చేశారా సార్? పోనీ లేదు, నేను చేయలేదు. మీరు అటెండ్ చేశారు? ఒకరు రిజెక్ట్ చేసిన సినిమా నేను ఎప్పుడు చేయలేదు. ఓకే. తెలిసిన తర్వాత నేను ఎప్పుడు చేయలేదు. అండ్ ఇంకోటి ఏంటంటే చిరంజీవి గారికి ఏంటంటే ఫిక్స్డ్ బ్యానర్స్ ఉండేదండి. ఆయనకి K.S. రామారావు గారు అట్లా కొందరు ఉండేవారు అనమాట, నాకు గుర్తులేదు. అఫ్కోర్స్ ఓన్ ప్రొడక్ట్ వేరే, అల్లు అరవింద్ గారిది అది వేరే. బట్ బయట వాళ్ళు కూడా ఒక 4-5 మంది ఉండేవారు, పర్మనెంట్ అనమాట వాళ్ళు. దేవి ప్రసాద్ గారు అట్లా. అంటే అది ఒక బ్యాచ్ అండి, అలా రొటేట్ చేసేవారు. అంటే ఒక పిక్చర్ ఇంకో హీరోతో ఇట్లా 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 ఇట్లా. బట్ యాక్చువల్లీ కాంపిటీషన్ వాజ్ బిట్వీన్ మీ అండ్ చిరంజీవి గారు. వెంకటేష్, నాగార్జున దే కేమ్ లేట్ అండి. ఐఎమ్ టాకింగ్ సమ్వేర్ 81, 82. వీళ్ళు వచ్చింది 87, 88 ఆ టైంలో. 86, 87 ఆ టైం. చాలా గ్యాప్ ఉంది. దే డోంట్ కమ్ ఇన్ టు దిస్ గ్రూప్ అండి. తర్వాత వాళ్ళు కంటిన్యూ అయ్యారు, వాళ్ళు సక్సెస్ అయ్యారు, అలా వచ్చింది. కానీ దట్ గ్రూప్ ఇస్ డిఫరెంట్, దిస్ గ్రూప్ ఇస్ డిఫరెంట్ అనమాట.